미물들 죽이는 꿈. 돌아가신 부모님이 표정이 안 좋게 나타나신다든지 집안에 우환이 들어온다는 알림을 주시는 거예요, 조상님이. 밤에 잠을 못 잔다, 이상한 소리가 들린다. 선생님, 이제 질문이 매일 악몽에 시달리는 사람들 왜 그런 걸까? 매일이라기보다는 만약에 이게 여러 가지가 있는데 어릴 때부터 꾸준하게 한 번씩 자꾸만 우리가 주기적으로 꾸는 사람들, 이런 사람들은 집안의 조상 문제고요, 솔직히. 그 다음에 갑자기 꾸기 시작한 게 뭐 일주일 연속 꾼다든지 요즘 계속 그렇다든지 뭐 이런 분들은 상갓집을 잘못 갔다 오셨다든지, 그 다음에 우리 집안에 초상이 나셨던 분들, 그럴 수가 있고요. 그 다음에 또 다른 형태로 보면은 제가 상담을 제가 이제 상담한 예를 들어서 말씀을 드리는데, 돌아가신 부모님이 표정이 안 좋게 나타나신다든지, 그 다음에 뭔가 돌아가신 부모님이 슬픈 표정을 하신다든지, 이런 분들은 반드시 집안에 안 좋은 병을 올 수가 있다든지 집안에 우환이 들어온다는 알림을 주시는 거예요, 조상님이. 예, 그래서 그 신호를 잘 받아야 돼요. 조상이 나온다고 해가지고 무조건 풀어달라, 뭐 몇 자리가 안 좋다, 이게 아니고 내한테 안 좋은 일이 생기는 걸 부모님이 염려와 걱정으로, 조상님이 염려와 걱정으로 알림을 주시는 형태도 있어요. 그래서 그거는 이제 그 사람 사주도 봐야 되고 그 사람의 한 해 운세도 봐야 되고 하기 때문에 여러 가지 형태가 있고요. 그 다음에 이제 뭐 우리가 흔히 말하면 운이 바뀌려고 할 때 악몽을 꾸는데 내가 난가 싸워가지고 이긴다든지, 뭔가를 미물들, 뭐 뱀, 개, 우리 사장님 말씀하신 좀비 죽이는 꿈, 운이 바뀔 때 꾸는 꿈이에요, 좋은 쪽으로. 그간에 내한테 이렇게 탁기가 있었는데 이 탁기가 걷어지는 꿈이야. 그러면 이 탁기가 걷어지면 운은 좋게 바뀌어요. 그 알림이에요. 어떻게 보면 또 혜택 받은 사람들이네요. 그렇죠. 그래서 운이 바뀔 때는 대운이 들어오거나 흉액이 들어올 때는 꿈으로 선몽을 많이 꿔요. 꿈이 많이 꿔요, 유난히. 이게 꿈을 너무 많이 꾸고 잔 거 같지도 않고 막. 우리 사장님은 공을 들이면서 사셔야 되는 분이라 했잖아요. 이런 분들일수록 또 공을 들여야 되는 거네요. 이유가 있겠죠. 꿈을 많이 꿀 때에는. 근데 어떤 형태의 꿈을 꾸느냐 따라서 다 틀려요. 선생님, 근데 막 그런 거 있잖아요. 뭐 악몽을 자주 꿀 때 막 부적으로 퇴치한다 막. 있죠. 돼요? 있습니다. 있는 게 저희 손님들 몇 분 중에서도 밤에 잠을 못 잔다, 이상한 소리가 들린다, 자꾸 가위에 눌리듯이 악몽을 꾼다, 뭐 이러시는 분들 이제 제가 신당에 오시래 가지고 드리는 분들도 계시고, 그 다음에 몸에 부적을 처방을 해가 드리는 분들도 있어요. 그러면 신기하게 그날부터 잘 된다 하십니다. 그런 이제 애군액살만 퇴치하면. 그렇죠. 반드시 구슬해라 이건 아니거든요. 뭔가 힘든 분들은 또 뭐 부적을 해드리는 분들, 아니면은 조금 기도 나갔을 때 제가 빌어드린다는 분들, 뭐 간단하게 신당에 오셨을 때 좀 한번 걷어드린다는 분들, 여러 가지 형태가 있어요. 고정관념을 버리셔야 돼.